왼손에 만회해도 남편이 제일인 것 같기는 해. 그치? 아니 아따 어저께 징은이 기분 좋게 해줬는 것 같다. 맞아 얼마나 여러 번 한 거 보자. 근데 어떤 부부가 있었는데 아들을 결혼을 시켰어. 며느리가 새로 들어오다 보니까 이 엄마가 이제 자기 딸이다 생각하면은 좀 이해가 갈 건데 또 이제 이 엄마가 엄청 그렇게 잔소리가 심했어. 그러니까 이 며느리가 듣다 못해갖고 빡 하고 어머니는 대학교도 안 나와갖고 뭐를 안다고 그래요. 뭐 말그마다 그러는 거야. 어머님은 대학교도 안 나오셨잖아요. 또 뭐라 그래. 어머님은 대학교도 안 나오셨잖아요. 자꾸 이 며느리가 이런 거야. 그러니까 얼마나 열받아. 그래갖고 이제 저녁에 잠서 여보 며느리가 나보고 대학교 안 나왔다고 뽀감을 무시해. 그러니까 아버님이 그 다음날 탁 앉아갖고 아가 일이 잘 오구라 그러면서 용돈을 100만 원을 주는 거야. 그러면서 아이고 우리 집에서 참 고생이 많지. 아이고 친정 가서 조금 쉬고 와. 네가 요즘에 너무 스트레스가 많은 것 같아. 그러니까 친정 가서 좀 쉬고 있어라. 이런 거야. 그러니까 어머 아버님 그래도 돼요. 그래. 아이고 정말로 네가 시집하고 얼마나 욕보냐. 그러고 내가 보냈어. 한참 지나도 아버님이 오락소리를 안 해. 아버님 저 가도 돼요? 그러니까 누구 엄마 대학교 졸업하고 오구라. 아이고 세상에. 그러니까 남편이 제일이라니까. 그리야 안 그려? 근데 어떤 사람은 세상에 내가 진짜 이거를 말을 할까 말까 진짜 이거 있잖아. 그 전화기도 있잖아요. 말로 누구? 그럼 딱 이렇게 해주잖아. 지니처럼 KT의 지니처럼 지니야 유튜브 켜줘. 그럼 딱 켜주고 막 있잖아. 근데 핸드폰도 누구? 딱 그러면 만약에 손영주한테 손영주 이러면 손영주가 딱 나와 전화가 쫙 되는 게 있어. 근데 어떤 여자가 막 열받았는데 씹새끼 이러니까 지금 남편 여보 이러고 전화가